도심에서도 가을의 정취가 느껴집니다. 빌딩 사이로 곱게 물든 단풍의 모습이 아름다운데요. 당분간 쾌청한 하늘 속에 완연한 가을 날씨가 이어지겠습니다. 내일 서울의 아침 기온은 8도로 시작해서 갈수록 오르겠고요. 낮 기온은 19도로 온화함이 감돌겠습니다. 내일 오후부터는 강원 영동 지역에 비가 시작될 텐데요. 토요일까지 10에서 40mm가 예상되고요. 올해부터는 그 밖의 동해안으로 확대되겠습니다. 동해안은 너울성 파도가 밀려올 수 있어서 주의하셔야겠습니다. 내일은 큰 일교차에 대비하셔야겠습니다. 서울은 8도, 대전은 7도로 출발하겠고요. 한낮에는 서울 19도, 광주는 21도까지 오르겠습니다. 당분간 선선한 가을 날씨가 이어지겠고 대기가 갈수록 건조해져서 화재 사고에 주의하셔야겠습니다. 날씨였습니다.